హాయ్ వెల్కమ్ టు చందూస్ క్లౌడ్. ఈరోజు మనం సోలార్ వాటర్ హీటర్ యొక్క పైప్ని ఎలా రిపేర్ చేయాలో చూద్దాం. ఇక్కడ ఒక పైప్ అయితే ఇరిగిపోయిన పైప్ దగ్గర మనకి వాటర్ అనేది ఇట్లా లీక్ అవుతూ ఉంటుందన్నమాట. సో ఇది ఒక అబ్బాయి దీనిపైనకి కుస్తీ పడ్డాడు. అందులో ఒక పైప్ మాత్రం ఇట్లా డబుల్ సైడ్ ఇరిగిపోయిందనమాట, పైన కింద చూసారు కదా. అందుకు మనం వాటర్ని వేస్ట్ అవ్వకుండా మనం ఇట్లా గేట్ వాల్ని స్టాప్ చేసుకోవచ్చు. సో ఇది ఇన్లెట్ అనమాట. సో లోపలికి వెళ్ళే వాటర్ని స్టాప్ చేస్తే ఆటోమేటిక్గా అవుట్పుట్ అనేది కూడా ఆగిపోతుంది. సో ఈ పైప్ని మనం ఇప్పుడు ఎలా రీప్లేస్ చేయాలో చూద్దాం. మనమైతే సర్వీస్ ఇంజనీర్స్ని పిలిచాము. సో ఒక్క పైప్ని మాత్రం రీప్లేస్ చేయాలి. అయినా కానీ ఒక పైప్ అయినా రెండు పైపులైనా వాళ్ళు సర్వీస్ ఛార్జ్ అయితే సేమ్గా చేంజ్ చేస్తారు. ఫస్ట్ మనం బ్రేక్ అయిన పైప్ని తీసేయాలి అక్కడి నుంచి. అందులో ఎక్కడ బ్రేక్ పీసెస్ ఉన్నాయంటే క్లియర్గా రిమూవ్ చేసేయాలన్నమాట మనం. సో దీనికి ఒక వాషర్ లాగా ఇచ్చుంటాడు. ఆ వాషర్ని మనం తీసుకుంటే మనం కొత్తగా ఇన్సర్ట్ చేసే పైప్కి అయితే అది పనికొస్తుంది. సో చూసారుగా, ఆ వాషర్ని తీసుకోవాలి, ఎందుకంటే లీకేజ్ని అది అరికడుతుంది. సో ఇప్పుడు ఆ వాషర్ని తీసుకొని మనం ఆ బ్రేక్ అయిన పీసెస్లో చూసారు కదా, గ్లాస్ పార్టికల్స్ ఉంటాయి, అవన్నిటిని బయట తీసేయాలి. ఇలాగ తీసేసిన తర్వాత హోల్ అనేది ఫ్రీ అప్ అయిపోతుంది అనమాట. ఫ్రీ అప్ అయిపోయిన తర్వాత వాటర్ ఇలా అక్కడి నుంచి రావడం స్టార్ట్ అవుతుంది. సో ఇందులో పాటు ఈ సర్వీస్ చేసే అతనైతే ఒక పీస్ని లోపలికి కూడా తోసేస్తాడు. సో అలా చేయకూడదు యాక్చువల్గా. సో అదే ఈ లేబర్స్ ఒక్కోసారి ఇట్లా మిస్టేక్స్ అయితే చేస్తారు. ఇదేం పెద్ద కష్టమైన పని కాదు, మనం కూడా చేసుకోవచ్చు పైప్ ఉంటే. బట్ ఈ పైపు కాస్ట్ అయితే ఒక 1000 రూపీస్ వరకు ఉంటుంది. బట్ దీన్ని అక్కడి నుంచి ట్రాన్స్పోర్టేషన్ చేసి మనకి తెచ్చివ్వడానికి కొద్దిగా కాస్ట్ ఎక్కువ అవుతుందన్నమాట. సో ఇది పెద్ద కష్టమైతే ఏం కాదు. సో ఈ వాటర్ని అట్లా లైట్గా ఫిల్ చేసుకోవాలి. ఫిల్ చేసుకున్న తర్వాత చూసారు కదా, అట్లా వాటర్ ఫిల్ చేసుకోవాలి. ఫిల్ చేసుకున్న తర్వాత దాన్ని అలాగే ఆ హోల్లో పెట్టి ఇన్సర్ట్ చేసి మళ్ళీ పుల్ చేసి కింద ఒక హోల్లో దాన్ని పెట్టేయాలన్నమాట. సో చూసారుగా, సో లోపలికి ఇన్సర్ట్ చేసి దాన్ని అలాగే కింద కూడా దాన్ని ఇన్సర్ట్ చేసుకోవాలన్నమాట. కింద కూడా హోల్స్లో ఉంటాయి. సో అలా ఇన్సర్ట్ చేసేసి ఆ పైన రబ్బర్ని ఎడ్జ్ వరకు మనం తీసేయాలి. సో ఇప్పుడు మనం ఇట్లా చేస్తే సరిపోదు. సో ఆ వాటర్ వచ్చి జిగ్జాగ్ పోతుంది. అందువల్ల లాస్ట్ పైప్ని తీసి దాంట్లో ఫ్లోటింగ్ అనేది ఎలా ఉందనేది చూసుకోవాలన్నమాట. దాంట్లో ఏదైనా డస్ట్ ఉన్నా అట్లా ఉంచేస్తే పడిపోతుంది. సో అలా పడిపోతుంది అన్నమాట. పడిపోయిన తర్వాత మనకి మళ్ళీ ఇన్సర్ట్ కొద్దిగా వాటర్ పట్టి మనం అలా ఇన్సర్ట్ చేసేస్తే ఫిక్స్ అయిపోతుంది అనమాట. సో ఎందుకు ఇలా చేస్తామంటే, మనకు మధ్యలో బ్రేక్ అయింది కాబట్టి కంపల్సరీగా లాస్ట్ పైప్ అనేటటువంటి దాన్ని ఓపెన్ చేసి మళ్ళీ క్లోజ్ చేసుకుంటే పని అయిపోతుంది అన్నమాట. సో వాషర్లన్నీ కరెక్ట్గా చెక్ చేసుకునేస్తే మన పని అయిపోతుంది. ఇప్పుడైతే గేట్ వాల్ ఆన్ చేసుకుంటే మనకి కింద హాట్ వాటర్ అనేది వస్తుందన్నమాట. సో దీంతో మన పని అయితే అయిపోయింది. సో ఫైనల్గా మనకి బ్రేక్ అయిన పైపు ఇక్కడ పెట్టేసి పోయాము. సో ఫైనల్గా ఇదైతే మనకి రెడీ అయిపోయిందనమాట. సో కింద మనకి బాత్రూంలో అయితే హాట్ వాటర్ వస్తుంది. సో ఈ బ్రేక్ అయిన పైప్లో ఏమేమి కాంపోనెంట్స్ వస్తాయని నేను జస్ట్ ట్రై చేశాను. లోపల అయితే 2 గ్లాసెస్ ఉన్నాయి. పైన ఒక గ్లాస్ పైప్ అండ్ లోపల కూడా గ్లాస్ పైప్ ఉంది. పైన బ్లూ కోటింగ్ ఉంది. బట్ మనం లోపల చూసినట్లయితే అది కాపర్ కోటెడ్గా కనిపిస్తుంది అనమాట మనకి. సో చూసారుగా ఇక్కడ. సో పైన అయితే బ్లూ కోటింగ్ ఉంది. సో మనకి లోపల కానీ చూస్తే చాలా కేర్ఫుల్గా హ్యాండిల్ చేయాలి దీన్ని. లోపల అయితే కాపర్ కోటింగ్. సో ఈ వాటర్ అయితే ఎప్పుడు దీని లోపలికి వస్తుందో అప్పుడు కాపర్ ఎప్పుడు ఫాస్ట్గా హీట్ అవుతుంది.